인생은 본질적으로 소멸을 향해 나아가는 여정입니다. 그 여정 속에서 우리는 무엇을 줬고 무엇에 마음을 빼앗기며 살아가는가? 스스로에게 이 물음을 던져본 사람은 많지 않습니다. 우리는 비교 속에서 자신을 잃고 허영으로 마음을 속이며 소유를 늘리기 위해 스스로를 소모합니다. 타인의 인정에 흔들리고 지나간 일에 발이 묶이며 오지 않은 미래의 불안에 지금 이 순간을 내어줍니다. 경쟁은 끝을 알 수 없는 피로로 이끌고 고집은 스스로 쌓은 벽이 되어 길을 막습니다. 그렇게 우리는 무엇을 얻으려 애쓰는 동안 정작 가장 소중한 것들을 흘려보냅니다. 헛된 것은 처음부터 헛된 것이 아닙니다. 그것이 헛됨으로 변하는 순간을 직시하지 못했기에 우리는 끝내 무거운 짐을 지고 살아온 것입니다. 이제 그 무게를 내려놓을 때입니다. 비교를 멈추고 허영을 비우며 소유의 굴레에서 벗어나야 합니다. 타인의 시선을 넘어 자기 내면의 목소리에 귀 기울여야 합니다. 삶의 본질은 단순함 속에 있고 평화는 비움 속에 깃듭니다. 이 영상이 그 단순하고도 명료한 진리를 향한 사유의 여정이 되기를 바랍니다. 당신의 삶에 무용한 것들을 내려놓음으로써 비로소 가벼워지고 그 가벼움 속에서 진정한 삶의 무게를 느끼게 되기를 바랍니다. 남의 삶을 닮으려는 순간 자신의 삶을 잃는다. 비교는 마음속에 조용히 스며들어 삶을 좀먹는 독입니다. 그 시작은 사소합니다. 누군가의 삶을 바라보고 그에 비해 나를 돌아보는 순간부터입니다. 처음엔 단순한 관찰일 뿐입니다. 그러나 그 관찰은 곧 불만이 되고 불만은 스스로를 깎는 칼날이 됩니다. 우리는 남의 크기와 남의 빛을 빌려 자신의 가치를 재려합니다. 그 순간 삶의 중심은 남의 손에 넘어갑니다. 비교는 멈추지 않는 사슬입니다. 한번 남의 삶을 기준으로 삼기 시작하면 그 사슬은 끝없이 이어집니다. 더 큰 집, 더 나은 직업, 더 높이 오른 사람. 끝을 알 수 없는 경쟁과 불안의 굴레 속에서 스스로를 잃습니다. 그리고 그 굴레는 결국 삶의 고통이 됩니다. 비교는 나를 향한 질문을 멈추게 하고 남의 답을 복사하도록 만듭니다. 그러나 그 답은 결코 내 삶을 채우지 못합니다. 비교는 착각을 낳습니다. 남의 것을 닮으면 나 역시 행복해질 수 있으리라는 착각입니다. 하지만 그 행복은 남의 옷을 빌려 입은 허상일 뿐입니다. 어울리지 않는 옷이 늘 불편하듯 남의 삶을 좇는 마음은 결코 편안하지 않습니다. 그러므로 비교하는 마음은 끝내 나를 소외시킵니다. 내가 누구인지, 무엇을 위해 사는지 잊게 만듭니다. 삶의 본질은 비교가 아닙니다. 비교는 방향을 흐리게 하고 걸음을 무겁게 합니다. 참된 삶은 스스로의 기준을 세우고 그 기준 안에서 자신을 다듬는 것입니다. 남의 빛에 눈이 멀면 내 안의 빛은 꺼집니다. 남의 길을 부러워하면 내 길은 보이지 않습니다. 비교의 덫에서 벗어나기 위해선 질문을 바꾸어야 합니다. 저 사람처럼 되려면 이 아니라 나는 어떤 사람이어야 하는가를 물어야 합니다. 비교는 바깥을 향한 시선이고 진정한 물음은 안을 향한 시선입니다. 그 시선이 있어야 내 삶은 단단해집니다. 누군가와 견주어 나를 정의하는 순간 나는 내 삶의 주인이 아닙니다. 삶의 주인은 자기 삶의 이유를 스스로 찾는 사람입니다. 우리는 살아가며 수없이 비교의 순간을 만납니다. 누구의 말투, 누구의 재산, 누구의 자녀, 누구의 성공. 그러나 그 모든 것은 삶의 본질이 아닙니다. 비교는 결국 허물을 낳습니다. 비교로 얻은 것은 남는 법이 없고 비교로 잃은 것은 마음의 평화입니다. 그러니 이제 마음을 거두어야 합니다. 남의 삶을 잣대로 삼지 말고 내 삶의 길이를 새겨야 합니다.
남의 빛을 부러워하지 말고 내 빛을 밝혀야 합니다. 비교는 스스로의 가능성을 가리는 그림자입니다. 그 그림자를 지우는 순간 삶은 비로소 또렷해집니다. 삶은 남보다 더 나은 것이 아니라 어제보다 더 나은 나를 만드는 것입니다. 비교는 남의 경주에 나를 세우지만 내 삶의 의미는 내 걸음에서 비롯됩니다. 그 걸음이 비록 느리더라도 스스로를 잃지 않는다면 그 길이 가장 귀한 길입니다. 이제 질문해 보세요. 나는 누구의 눈으로 내 삶을 보고 있는가? 나는 누구의 기준으로 내 가치를 매기고 있는가? 그 질문이 비교의 굴레를 끊는 첫 걸음이 될 것입니다. 남의 삶을 닮으려는 순간 자신의 삶을 잃습니다. 그리고 자신의 삶을 바로 볼 때 남의 빛은 더 이상 눈부시지 않습니다. 그제야 우리는 남의 삶이 아니라 자신의 삶을 살기 시작합니다. 비워야 빛난다. 허영은 가장 무거운 짐이다. 허영은 눈에 보이지 않지만 가장 무겁게 마음을 짓누르는 짐입니다. 겉으로는 빛나는 듯 보이지만 그 빛은 스스로의 것이 아닙니다. 남의 시선이 만들어낸 허울일 뿐 그 안은 비어 있습니다. 허영은 남에게 잘 보이고자 하는 마음의 그림자입니다. 그 그림자는 점점 짙어져 끝내 자신의 얼굴조차 알아보지 못하게 만듭니다. 허영의 본질은 욕망입니다. 존경받고 싶고 부러움을 사고 싶고 돋보이고 싶은 마음이 허영을 키웁니다. 그 마음은 끊임없이 남의 눈을 의식하게 만듭니다. 무엇을 입고 무엇을 타고 어디에 서 있는지 누구와 함께 있는지 모든 것이 남의 평가를 기준으로 움직입니다. 그러나 남의 시선은 바람과 같습니다. 그 바람에 따라 춤추는 삶은 스스로의 중심을 잃습니다. 허영은 채울수록 더 허전해집니다. 남이 부러워할 만한 것을 손에 쥐었을 때 잠시 만족이 찾아오지만 그 만족은 곧 또 다른 허전함으로 바뀝니다. 그래서 허영을 좇는 사람은 늘 더 많은 것을 원합니다. 그러나 더 많이 가진다고 해서 마음이 채워지지 않습니다. 허영은 끝이 없기 때문입니다. 남의 시선 위에 세운 행복은 결코 단단할 수 없습니다. 허영은 마음을 왜곡시킵니다. 무엇이 옳은지, 무엇이 나를 위한 길인지 보는 눈을 흐리게 만듭니다. 남에게 잘 보이는 것과 내 삶에 진정 필요한 것은 다릅니다. 하지만 허영은 그 차이를 잊게 만듭니다. 스스로를 위한다고 믿고 선택한 것들이 실은 남의 눈을 의식한 허영의 산물이었음을 뒤늦게 깨닫게 됩니다. 허영의 무서움은 그 끝이 보이지 않는다는 데 있습니다. 조금씩 허영에 물든 마음은 어느새 그 무게에 짓눌려 길을 잃습니다. 그러나 그 무게를 지운 것은 타인이 아니라 자기 자신입니다. 허영은 남의 눈이 아니라 스스로의 마음이 만들어낸 족쇄입니다. 그 족쇄를 풀지 않으면 삶은 결코 가벼워질 수 없습니다. 삶의 본질은 단순함과 진실함에 있습니다. 남의 눈을 의식하지 않고도 빛나는 것은 오직 내면의 빛입니다. 허영은 그 빛을 가립니다. 겉을 꾸미느라 정작 마음은 메말라갑니다. 그러니 허영을 비워야 합니다. 남의 시선을 내려놓고 스스로를 바라보아야 합니다. 남의 칭찬이 아닌 자신의 양심 앞에 떳떳한 삶을 살아야 합니다. 허영을 버린다는 것은 단순히 겉을 소박히 한다는 뜻이 아닙니다. 그것은 삶의 기준을 남이 아닌 나에게 돌린다는 뜻입니다. 내가 기꺼이 걸을 수 있는 길, 내 마음이 평화로운 길을 택한다는 뜻입니다. 허영은 외적인 치장을 강요하지만 진실한 삶은 마음의 평화를 요구합니다. 그리고 그 평화는 비움에서 비롯됩니다. 생각해 보세요. 지금 당신의 삶을 채우고 있는 것은 무엇입니까? 그것은 당신이 스스로 선택한 것입니까? 아니면 남의 눈을 의식해 고른 것입니까? 허영은 늘 달콤한 말로 속삭입니다. 이것을 가져야 빛날 수 있다.
저것을 가져야 인정받을 수 있다. 그러나 그 말에 귀 기울인 순간 우리는 자신의 길을 잃게 됩니다. 삶의 무게는 소유나 지위에 있지 않습니다. 그 무게는 스스로 떳떳한 마음에 있습니다. 허영을 비워야 그 마음이 드러나고 그 마음이 드러날 때 비로소 삶이 단단해집니다. 허영은 허상 위에 세운 탑입니다. 그 탑은 언젠가 무너질 수밖에 없습니다. 그러니 애써 그 탑을 더 높이 쌓으려 하지 말고 차라리 단단한 땅에 나를 세우는 쪽을 택해야 합니다. 허영을 비운 자리는 평화가 채웁니다. 남이 아닌 스스로의 눈에 부끄럽지 않은 삶, 그것이 가장 빛나는 삶입니다. 가진 것에 갇히지 말고 가진 것을 자유롭게 하라. 소유는 처음에는 필요를 채우기 위해 시작됩니다. 우리는 살아가기 위해 의식주를 구하고 삶을 편안하게 할 도구를 마련합니다. 그것은 자연스러운 일입니다. 그러나 소유는 곧 마음을 붙잡습니다. 필요를 채우기 위해 쥔 것이 어느 순간 나를 지배하기 시작합니다. 그때부터 우리는 소유의 주인이 아니라 소유의 노예가 됩니다. 소유의 무서움은 그것이 결코 멈추지 않는다는 데 있습니다. 무엇인가를 얻으면 잠시 만족하지만 그 만족은 곧 사라집니다. 그리고 또 다른 것을 손에 넣기 위해 마음은 다시 움직입니다. 그 과정에서 소유는 점점 삶의 중심이 됩니다. 무엇을 더 가질 것인가가 인생의 기준이 되고 얼마나 쌓았는가가 스스로의 가치를 재는 잣대가 됩니다. 그러나 소유는 늘 불안과 함께합니다. 많이 가질수록 잃을까 두렵고 잃을까 두려울수록 마음은 불안해집니다. 소유가 늘어날수록 자유로워지는 것이 아니라 오히려 더 얽매입니다. 마음의 평화는 소유의 크기에서 오지 않습니다. 그것은 소유에 대한 집착을 내려놓을 때 찾아옵니다. 소유는 한때 도구였지만 집착이 되면 굴레가 됩니다. 그 굴레는 스스로 걸어 들어간 감옥입니다. 감옥의 문을 잠근 것은 남이 아니라 자기 자신입니다. 그러므로 진정한 자유는 더 많이 가지는 데 있지 않습니다. 가진 것을 내려놓을 수 있는 용기, 그것이 삶을 가볍게 합니다. 삶은 소유의 크기로 평가되지 않습니다. 우리가 얼마나 많은 것을 가졌는가가 아니라 그 가진 것을 얼마나 잘 다스리며 사는가에 달려 있습니다. 많이 가진 사람도 마음이 가난할 수 있습니다. 반대로 적게 가진 사람도 마음이 부유할 수 있습니다. 소유는 숫자가 아니라 태도입니다. 무엇을 소유하느냐보다 중요한 것은 그 소유로 인해 내가 어떤 사람이 되는가입니다. 가진 것이 나를 가두는 벽이 되지 않게, 가진 것이 나를 자유롭게 하는 도구가 되게 해야 합니다. 그러기 위해선 소유의 본질을 늘 돌아보아야 합니다. 이것이 정말 내 삶에 필요한 것인가, 아니면 남의 시선과 허영을 위한 것인가. 소유는 필요를 채우기 위해 있는 것이지 삶의 목적이 되어서는 안 됩니다. 삶의 본질은 더 가지는 데 있지 않습니다. 그 본질은 가벼운 마음으로 오늘을 사는 데 있습니다. 소유의 무게에 눌려 스스로를 잃지 않아야 합니다. 스스로에게 물어보세요. 내가 가진 것은 나를 돕고 있는가 아니면 나를 얽매고 있는가? 내가 가진 것은 나를 평화롭게 하는가 아니면 불안을 키우는가? 그 질문 앞에 솔직할 때 우리는 소유의 굴레에서 한 걸음 물러설 수 있습니다. 소유의 참된 가치는 가진 것을 쓸 줄 아는 데 있습니다. 그리고 필요할 때 내려놓을 줄 아는 데 있습니다. 많이 쥐었다고 해서 그 손이 강한 것이 아닙니다. 때에 따라 놓을 줄 아는 손이 가장 강한 손입니다. 삶은 소유의 무게를 자랑하는 것이 아니라 소유의 무게를 가볍게 할 줄 아는 데서 빛이 납니다. 소유는 늘 우리에게 물음을 던집니다. 이것은 너의 삶을 채우고 있는가 아니면 너의 삶을 갉아먹고 있는가? 그 물음에 답하는 순간 소유는 더 이상 족쇄가 되지 않습니다. 그제야 우리는 가진 것에 갇히지 않고 가진 것을
자유롭게 할 수 있습니다. 타인의 인정은 바람과 같다. 붙잡을 수 없다. 인정받고자 하는 마음은 인간의 본능에 가깝습니다. 우리는 누구나 누군가에게 받아들여지고 싶고 존중받고 싶어 합니다. 문제는 그 마음이 지나쳐 삶의 중심이 될 때입니다. 타인의 인정은 삶의 목적이 될 수 없습니다. 목적이 되는 순간 우리는 스스로를 잃기 시작합니다. 인정은 타인의 시선 위에 세워진 허상입니다. 그 시선은 늘 변하고 그 평가도 흔들립니다. 오늘은 칭찬하던 이가 내일은 외면할 수 있습니다. 어제 박수를 보내던 이가 오늘은 돌아설 수 있습니다. 그 불확실한 것 위에 삶을 세우면 마음은 끝내 지칩니다. 인정을 좇는 삶은 바람을 붙잡으려는 손과 같습니다. 아무리 애써도 붙잡히지 않으며 애쓸수록 허탈함만 남습니다. 인정을 좇는 마음은 점점 스스로를 가립니다. 타인의 평가에 따라 웃고 울며 타인의 말에 따라 나를 정의하게 됩니다. 그러다 보면 나는 더 이상 내가 아닙니다. 타인이 말하는 나, 타인이 바라는 나만 남습니다. 그 순간 우리는 삶의 중심을 잃습니다. 인정은 잠시의 달콤함은 줄 수 있습니다. 그러나 그 달콤함은 오래가지 않습니다. 더 큰 인정, 더 많은 박수, 더 높은 평가를 원하게 만듭니다. 그리고 그 욕망은 끝을 모릅니다. 결국 타인의 인정은 마음을 채우는 것이 아니라 마음을 더욱 허기지게 만듭니다. 진정한 삶은 타인의 인정에서 오지 않습니다. 그 삶은 자기 양심의 평화에서 옵니다. 남이 뭐라 하든 스스로 떳떳한 길을 걷는 사람, 그 사람이 삶의 주인입니다. 타인의 시선을 따라 사는 사람은 늘 남이 내린 가치에 얽매입니다. 그러나 자신의 기준으로 사는 사람은 남의 평가에 흔들리지 않습니다. 생각해 보세요. 지금 내가 걷는 이 길은 내가 바란 길입니까? 아니면 남이 박수치는 길입니까? 그 질문 앞에 솔직해져야 합니다. 그래야 비로소 나를 위한 삶이 시작됩니다. 타인의 인정은 바람과 같습니다. 붙잡으려 하지 말고 스쳐 지나가게 두세요. 인정이 스스로 다가올 때는 기꺼이 받아도 좋습니다. 그러나 애써 붙잡으려 하지 마세요. 그 애씀은 마음을 무겁게 할 뿐입니다. 우리가 진정 바라야 할 것은 남의 인정이 아니라 내 마음속의 평화입니다. 그 평화는 타인의 박수로 얻어지지 않습니다. 그것은 오늘의 삶을 성실히 살고 내 스스로 떳떳할 때 찾아옵니다. 삶은 타인의 말로 완성되는 것이 아닙니다. 삶은 내가 스스로에게 건네는 말로 완성됩니다. 그 말이 정직하고 단단하면 타인의 인정은 필요 이상의 무게를 가지지 않습니다. 인정을 좇는 마음을 내려놓으세요. 그 순간 삶은 가벼워지고 비로소 당신 자신의 길이 보이기 시작할 것입니다. 집착은 마음을 묶는 밧줄이다. 집착은 처음엔 애씀처럼 보입니다. 무언가를 지키기 위한 노력, 무언가를 이루려는 간절함처럼 보입니다. 그러나 그 마음이 지나치면 집착으로 바뀝니다. 집착은 애씀과 달리 마음을 스스로 묶는 밧줄입니다. 그 밧줄은 점점 조여들어 끝내 자유를 잃고 평화를 잃게 만듭니다. 집착은 한 곳에 마음을 붙잡아 두는 힘입니다. 그 힘은 처음엔 나를 앞으로 나아가게 하는 듯 보입니다. 그러나 시간이 지날수록 그 힘은 나를 한자리에 묶어두고 움직이지 못하게 합니다. 집착은 흐르는 삶을 멈추게 합니다. 변화를 두려워하게 만들고 흘러가야 할 것을 억지로 쥐고 있으려 합니다. 그러나 삶은 멈출 수 없습니다. 흘러야 할 것을 붙잡는 순간 고통은 시작됩니다. 집착은 상실의 두려움에서 비롯됩니다. 사랑, 명예, 소유, 사람, 무엇이든 잃을까 두려운 마음이 집착을 낳습니다. 그러나 집착한다고 해서
그 무엇도 영원히 지켜지지 않습니다. 오히려 집착은 그 관계를 왜곡시키고 그 대상과의 거리를 멀어지게 만듭니다. 집착은 눈을 흐리게 합니다. 무엇이 나를 위한 것인지, 무엇이 이미 떠나보내야 할 것인지 구분하지 못하게 만듭니다. 그래서 집착은 불안을 키우고 스스로의 마음을 소모하게 합니다. 붙잡으려 할수록 손가락 사이로 빠져나가는 모래처럼 집착은 결국 허무만 남깁니다. 삶은 흘러가는 강물과 같습니다. 그 강물의 흐름을 막을 수는 없습니다. 막으려 애쓸수록 그 흐름은 더 거세지고 마음은 지치고 상처받습니다. 집착을 내려놓아야 합니다. 흘러야 할 것은 흐르게 두고 머물러야 할 것은 자연히 머물게 해야 합니다. 그것이 마음을 지키는 길입니다. 스스로에게 물어야 합니다. 나는 지금 무엇에 마음을 지나치게 묻고 있는가? 그것이 내 삶을 가볍게 하는가 아니면 무겁게 짓누르고 있는가? 그 물음 앞에서 솔직해질 때 비로소 집착의 밧줄을 느슨히 풀 수 있습니다. 진정한 소중함은 집착에서 오지 않습니다. 그것은 존중에서 오고 자유에서 옵니다. 마음을 억지로 묶는다고 해서 관계가 깊어지지 않습니다. 마음을 열어 흐르게 할 때 그 관계는 오히려 단단해집니다. 집착을 내려놓는 것은 잃는 것이 아닙니다. 그것은 마음의 평화를 얻는 일입니다. 내 것이 아니었던 것을 억지로 쥐려 하지 말고 내가 지켜야 할 것에 마음을 담으면 됩니다. 그러면 삶은 한결 가벼워지고 그 안에서 우리는 진짜 소중한 것이 무엇인지 알게 됩니다. 과거는 떠난 그림자, 발걸음은 앞으로. 후회는 지나간 시간을 붙잡으려는 마음입니다. 이미 멀어진 순간을 다시 돌이켜보며 그때 왜 그랬을까, 왜 그렇게밖에 하지 못했을까를 묻습니다. 그러나 그 질문은 답이 없습니다. 과거는 이미 지나갔고 다시 손에 쥘 수 없기 때문입니다. 후회는 마음을 과거에 묶습니다. 그 묶임은 현재를 흐리게 하고 앞으로 걸어갈 용기를 빼앗습니다. 우리는 이미 끝난 장면을 마음속에서 되풀이하며 스스로를 괴롭힙니다. 그러나 그 괴로움은 아무것도 바꾸지 못합니다. 후회는 때로 필요합니다. 그것은 삶을 돌아보게 하고 다시는 같은 실수를 하지 않도록 다짐하게 합니다. 그러나 후회가 오래 머물면 독이 됩니다. 그 독은 마음을 갉고 지나간 그림자에 스스로를 가두게 만듭니다. 삶은 앞을 향해 흐릅니다. 후회는 그 흐름을 거슬러 올라가려는 헛된 애씀입니다. 우리는 그 애씀에 지쳐 오늘을 잃고 내일을 잃습니다. 과거는 되돌릴 수 없지만 오늘의 태도는 바꿀 수 있습니다. 내일의 걸음은 새로 시작할 수 있습니다. 그러므로 후회는 짧을수록 좋습니다. 후회를 이기려면 마음의 물음을 바꾸어야 합니다. 왜 그랬을까가 아니라 이제 어떻게 할 것인가를 물어야 합니다. 그 물음이 오늘을 살게 하고 내일로 나아가게 합니다. 후회는 지나간 나를 돌아보는 일이지 지금의 나를 무너뜨리는 일이 되어서는 안 됩니다. 후회는 깨달음으로 이어질 때 비로소 가치가 있습니다. 그 깨달음은 오늘의 선택을 더 단단히 하고 내일의 길을 더 또렷하게 합니다. 과거는 그림자입니다. 그림자를 쫓아 걷는 사람은 결코 빛을 향해 나아갈 수 없습니다. 빛을 향해 가는 사람은 그림자를 등지고 걸어갑니다. 스스로에게 물어야 합니다. 나는 지금 어디에 마음을 두고 있는가? 지나간 일에 발이 묶여 있는가 아니면 오늘의 걸음을 다지고 있는가? 그 물음에 솔직해질 때 후회의 사슬은 풀리기 시작합니다. 삶은 되돌릴 수 없는 순간들의 연속입니다. 그 연속을 후회로 채우느냐, 깨달음으로 채우느냐는 내가 오늘 어떤 마음을 가지느냐에 달려 있습니다. 과거는 떠난 그림자입니다. 그 그림자에 머물지 말고 앞으로 걸어가야 합니다. 걸음은 앞으로 나아가는 데서 의미가 있습니다. 그 걸음을 멈추게 하는 후회는
과감히 내려놓아야 합니다. 오지 않은 일을 미리 살아 고달픈 마음. 불안은 마음속에서 미리 짊어지는 짐입니다. 아직 일어나지 않은 일을 걱정하고 아직 오지 않은 시간을 두려워합니다. 그 두려움은 상상이 빚은 그림자입니다. 그러나 우리는 그 그림자를 마치 현실처럼 여깁니다. 그래서 마음은 오늘의 평화를 잃습니다. 불안은 미래를 준비하는 마음과 다릅니다. 준비는 오늘을 다지는 것이지만 불안은 오늘을 잃는 것입니다. 준비는 마음을 단단하게 하지만 불안은 마음을 약하게 합니다. 불안은 스스로에게 묻습니다. 만약에라는 끝없는 질문으로 마음을 지치게 합니다. 불안은 통제할 수 없는 것에 마음을 내주는 일입니다. 내 힘으로 바꿀 수 없는 것을 붙잡고 그 붙잡을 수 없는 것을 놓지 않으려 애씁니다. 그 애씀은 마음의 평화를 깨뜨립니다. 삶은 원래 예측할 수 없는 것들로 가득합니다. 그 불확실함을 모두 제거하려는 순간 불안은 더 커집니다. 불안은 마음을 바깥으로 향하게 합니다. 다치지 않으려 애쓰고 잃지 않으려 조심하고 실수하지 않으려 스스로를 옥죄입니다. 그러나 그 애씀은 삶을 더 불편하게 할 뿐입니다. 오히려 마음을 닫고 삶의 숨을 막게 됩니다. 불안을 다스리는 길은 단순합니다. 마음을 지금에 두는 것입니다. 오지 않은 것을 두려워하지 말고 오늘의 걸음에 집중하는 것입니다. 지금 이 순간을 충실히 살면 미래의 불확실함도 한결 가벼워집니다. 스스로에게 물어야 합니다. 나는 지금 무엇을 두려워하고 있는가? 그 두려움은 현실인가 상상인가? 그 물음에 정직하게 답할 때 불안의 그림자는 조금씩 사라집니다. 삶은 언제나 불확실합니다. 그러나 그 불확실함 속에서도 우리는 걸음을 옮기며 하루를 살아갑니다. 그 걸음을 멈추게 하는 것은 실은 바깥의 위험이 아니라 내 안의 불안입니다. 불안은 마음속에서 키워지는 허상입니다. 그 허상에 마음을 빼앗기지 말고 오늘의 작은 일을 다하는 데 집중해야 합니다. 그 작은 일들이 쌓여 미래를 만들기 때문입니다. 오지 않은 일을 미리 살아 고달프지 마세요. 삶은 오늘에 있습니다. 오늘의 마음을 다하고 오늘의 할 일을 다하면 내일은 저절로 길을 엽니다. 채워도 허전한 이유, 방향을 잃어서다. 공허는 마음이 비어 있다는 느낌입니다. 무언가를 채우고 또 채워도 속이 허전하고 공허함은 사라지지 않습니다. 그 공허는 부족해서가 아니라 삶의 방향을 잃었기 때문에 찾아옵니다. 공허한 마음은 자꾸만 더 많은 것을 원합니다. 더 많은 소유, 더 많은 인정, 더 많은 성취. 그러나 그 모든 것을 손에 쥐어도 마음 한구석은 여전히 허전합니다. 그것은 마음이 바라는 것이 채움이 아니라 의미이기 때문입니다. 공허는 삶의 목적이 흐려질 때 깊어집니다. 무엇을 위해 이 길을 걷는지, 무엇을 위해 애쓰는지 잊을 때 공허는 조용히 마음을 파고듭니다. 겉으론 풍요로워 보여도 속은 텅 빈 듯한 허전함이 마음을 지배합니다. 공허를 메우려면 더 많이 가지려 하기보다 삶의 이유를 다시 세워야 합니다. 내가 진정 원하는 것은 무엇인지, 무엇이 나를 앞으로 걷게 하는지 물어야 합니다. 그 물음에 솔직해질 때 공허는 조금씩 물러납니다. 공허는 방향을 잃은 마음의 그림자입니다. 길을 다시 찾으면 그림자는 자연히 사라집니다. 무엇을 채울지가 아니라 어디로 걸을지가 중요합니다. 스스로에게 물어야 합니다. 나는 지금 어디로 가고 있는가? 그 길이 내 마음이 바라는 길인가? 그 물음에 답하며 걷는다면 공허는 더 이상 나를 붙잡지 못할 것입니다. 공허를 두려워하지 마세요. 그 공허는 삶이 의미를 찾으라는 신호입니다. 그 신호를 따라 삶의 이유를 다시 세우세요. 그러면 마음은 다시 단단해지고
삶은 다시 따뜻해집니다. 이겨도 남는 것은 피로와 공허뿐. 경쟁은 처음에는 성장의 자극처럼 보입니다. 누군가를 앞서기 위해 애쓰고 누군가보다 높이 오르기 위해 스스로를 다집니다. 그러나 그 경쟁이 삶의 중심이 되는 순간 우리는 끝을 알 수 없는 경주에 갇히게 됩니다. 그 경주는 멈출 수 없고 멈추면 곧 뒤처진다는 두려움에 사로잡힙니다. 경쟁은 끝이 없습니다. 한 번 이겼다고 마음이 편해지지 않습니다. 곧 더 큰 상대, 더 높은 벽이 눈앞에 나타납니다. 그리고 다시 달리고 다시 자신을 몰아붙입니다. 그 경주는 지치게 하고 끝내는 스스로를 잃게 합니다. 경쟁은 바깥을 바라보게 합니다. 남이 어디까지 갔는지, 남이 무엇을 이루었는지, 남이 나를 어떻게 보는지에 시선을 빼앗깁니다. 그 순간 내 걸음은 의미를 잃고 남의 속도를 따라가기에 급급해집니다. 그러나 그 속도는 남의 속도일 뿐 내가 걸어야 할 길은 아닙니다. 경쟁은 마음을 메마르게 합니다. 스스로를 위해 애쓴다는 마음은 점점 옅어지고 남보다 나아야 한다는 강박만 남습니다. 그 강박은 기쁨을 앗아가고 삶의 의미를 흐리게 만듭니다. 이겨도 남는 것은 잠시의 만족, 그리고 더 큰 피로와 공허뿐입니다. 삶은 남과의 경주가 아닙니다. 삶은 스스로의 걸음을 단단히 다지는 일입니다. 경쟁은 바깥의 기준을 따르는 일입니다. 그러나 진정한 삶은 자기 안의 기준을 세우고 그 기준을 따라가는 것입니다. 스스로에게 물어야 합니다. 나는 지금 누구와 경쟁하고 있는가? 그 경쟁은 내 삶을 더 단단히 하는가 아니면 나를 지치게 하고 있는가? 그 물음 앞에 정직해질 때 경쟁의 굴레에서 한 걸음 벗어날 수 있습니다. 삶은 누구를 이겼느냐가 아니라 내가 어떻게 살아왔느냐로 남습니다. 남을 이기는 것보다 어제의 나를 이기는 것이 더 큰 승리입니다. 남의 길을 부러워하며 달리는 사람은 끝없이 지치지만 자기 길을 걷는 사람은 걸음마다 평화를 얻습니다. 경쟁의 끝은 없습니다. 그러니 그 끝을 쫓아 삶을 허비하지 마세요. 경쟁에서 벗어나 자기 걸음을 스스로 다스리는 사람, 그 사람이 진정 삶의 주인입니다. 삶은 경주가 아닙니다. 삶은 한 걸음, 한 걸음을 내 마음으로 채우는 일입니다. 그 걸음에 기쁨이 깃들 때, 그 걸음에 평화가 깃들 때, 비로소 삶은 단단해집니다. 고집은 마음의 벽이다. 내려놓으면 길이 보인다. 고집은 처음에는 신념처럼 보입니다. 스스로 옳다고 믿는 것을 굽히지 않고 그 길을 지키려는 의지처럼 보입니다. 그러나 고집은 어느 순간 마음의 벽이 됩니다. 그 벽은 타인의 말을 막고 새로운 길의 빛을 막고 마침내는 스스로의 성장을 가로막습니다. 고집은 마음의 문을 닫게 합니다. 다른 이의 말에 귀를 닫고 다른 가능성에 눈을 닫습니다. 처음에는 옳은 길을 지키는 단단함이었지만 그 단단함은 점점 경직됨으로 변합니다. 고집은 스스로를 옭아매는 줄이 됩니다. 그 줄은 점점 조여들어 자신조차 숨쉬기 어렵게 만듭니다. 고집은 타인의 마음을 멀어지게 합니다. 고집을 부리는 사람 곁에는 말을 건네는 이가 줄어듭니다. 그 고립은 점점 마음을 외롭게 하고 자기 생각만을 되풀이하는 좁은 울타리를 만듭니다. 그 울타리 안에서 우리는 삶의 넓은 길을 잃게 됩니다. 고집은 스스로를 지키기 위한 방패였을지 모릅니다. 그러나 그 방패는 때로 스스로를 가두는 벽이 됩니다. 지나친 고집은 옳음이 아니라 스스로를 고립시키는 어리석음이 됩니다. 삶은 흐르는 것입니다. 흐름 속에서는 새로운 길을 보고 새로운 말을 들으며 스스로를 다듬어 갑니다. 고집은 그 흐름을 막습니다. 멈춰버린 생각은 결국 삶을 멈추게 합니다.
스스로에게 물어야 합니다. 나는 지금 무엇에 마음을 닫고 있는가? 그 마음은 나를 지키고 있는가 아니면 나를 가두고 있는가? 그 물음에 정직할 때 고집은 벽이 아니라 스스로를 다듬는 기준으로 바뀔 수 있습니다. 고집은 내려놓을 때 비로소 마음의 문이 열립니다. 그 문이 열려야 타인의 말도 들리고 삶의 다른 길도 보입니다. 그 열린 마음에서 우리는 더 큰 성장을 이룰 수 있습니다. 삶은 자기 고집을 지키는 것이 아닙니다. 삶은 필요할 때 마음을 내려놓고 다른 길을 볼 줄 아는 것입니다. 그 유연함이 삶을 더 단단하고 깊게 만듭니다. 고집은 마음의 벽입니다. 그 벽을 스스로 무너뜨릴 수 있을 때 비로소 우리는 삶의 넓은 길로 나아갈 수 있습니다. 내려놓음에서 비로소 삶이 시작된다. 우리는 살아오며 얼마나 많은 것을 붙잡고 있었는지 모릅니다. 비교로 마음을 어지럽히고 허영으로 마음을 속이며 소유로 마음을 얽매고 인정에 마음을 내주었습니다. 집착으로 흐름을 막고 후회로 과거에 머물며 불안으로 오지 않은 날을 고달프게 살아왔습니다. 공허로 삶의 이유를 잃고 경쟁으로 지치고 고집으로 마음의 벽을 세웠습니다. 그 모든 것은 우리 삶을 무겁게 하는 짐이었습니다. 그 짐을 쥐고 달리는 동안 우리는 삶의 본질을 잃었습니다. 삶은 남과 견주는 것이 아닙니다. 삶은 더 가지는 것이 아닙니다. 삶은 더 이기는 것도 아닙니다. 삶은 스스로에게 정직한 걸음을 걷는 것입니다. 이제 우리는 물어야 합니다. 나는 무엇을 내려놓아야 하는가? 무엇을 비워야 오늘이 가벼워질 수 있는가? 그 물음 앞에서 우리는 비로소 삶의 중심을 다시 세우게 됩니다. 내려놓음은 잃는 것이 아닙니다. 내려놓음은 본래 있던 것을 다시 바라보는 일입니다. 마음속 본래의 평화, 마음속 본래의 빛, 그것은 이미 우리 안에 있습니다. 단지 쓸데없는 것들에 가려 보이지 않았을 뿐입니다. 우리는 이 책을 함께 걸으며 무엇이 헛된지, 무엇이 부질없는지를 되짚어 보았습니다. 그 헛됨을 아는 순간, 삶은 조금씩 가벼워집니다. 그 부질없음을 깨닫는 순간, 삶은 조금씩 또렷해집니다. 이제는 묻는 삶이 아니라 스스로 답하는 삶을 살아야 합니다. 남의 눈에 나를 비추지 말고 내 마음의 거울에 나를 비추어야 합니다. 그 거울 앞에서 조용히 웃을 수 있다면 그 삶이 진정 값진 삶입니다. 삶은 거창한 것이 아닙니다. 작은 오늘의 선택, 작은 오늘의 태도, 그것이 모여 우리 삶의 무게가 됩니다. 무엇을 내려놓을지, 무엇을 비울지, 그것은 이제 당신의 선택입니다. 그 선택이 당신의 삶을 단단히 하고 당신의 삶을 빛나게 할 것입니다.